హాయ్ ఫ్రెండ్స్, గుడ్ మార్నింగ్. వెల్కమ్ టు ముద్దునాథ్ గార్డెన్. చూడండి, కాకులు బ్యాచ్ వెళ్ళిపోయింది, పావురాలు బ్యాచ్ వచ్చింది. నేను కెమెరా తీసుకెళ్లేసరికి ఎగిరిపోయినాయండి. చూడండి, ఒకే ఒక్క పిచ్చికి మిగిలిందనమాట. పావురాలు ఎగిరిపోయినాయి. చూడండి, ఈ బర్డ్ అవుట్ వచ్చింది. డైలీ వస్తాయండి మా గార్డెన్కి ఇవి బ్రేక్ఫాస్ట్ కోసం. ఇంకా ఉడతల బ్యాచ్ రాలేదు, ప్రస్తుతం ఇవే వచ్చినాయి అనమాట. ఓకేనా ఫ్రెండ్స్? ఇప్పుడు మనం ఒక్కడమే బతకడం కాదండి, మన తోటి జీవాలు, అది స్పెషల్లీ మూగ జీవాలు, వీటికి ఫుడ్ ఎవరు పెడతారండి? మనకంటే ఏదో పక్కింటోళ్ళో ఎదురింటోళ్ళో ఎవరో ఒకరు పెడతారు, మనం సంపాదించుకుంటాం. కానీ పాపం వీటికి ఫుడ్ ఎవరు పెడతారండి? కాబట్టి దయచేసి ఫ్రెండ్స్, మీరు కూడా మీ పక్కనున్న జీవాలకి కాస్త ఫుడ్ వేయండి. ఓకేనా?